హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియజేస్తూ ఉన్నాము. గత 16 రోజులుగా రోజుకు ఒక అధ్యాయం చొప్పున ఆ భగవద్గీత యథాతథంలోని 16 అధ్యాయాలను మనము ఇప్పటి వరకు పూర్తి చేసుకున్నటువంటిది. ఈరోజు 17వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు భగవద్గీత యథాతథంలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటి అంశము. గత నిన్నటి క్లాస్లో మనము ఆ భగవద్గీత యథాతథంలోని 16వ అధ్యాయమైనటువంటి దైవ అసుర గుణములు అనేటువంటి అధ్యాయం, అంటే దైవాసుర సంపద్ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని చూసాము. ఆ అధ్యాయంలో మొదట దైవీ గుణాలను గురించి ఆ కృష్ణ భగవానుడు అర్జునుడికి తెలియచేయడము. ఎందుకంటే ఇక్కడ దైవీ లక్షణాలు అనేవి నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధనము, దానము, మనో నిగ్రహము, యజ్ఞ ఆచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము వంటివి దైవ లక్షణాలు అని. ఇక గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము, అజ్ఞానము అనేవి అసురీ స్వభావాలు అని. ధర్మం యొక్క 4 స్తంభాలుగా ఉండేటువంటి దయ, తపస్సు, శుచిత్వము, సత్యము అనేటువంటి వాటిని ఎప్పుడు కాపాడుతూ ఉండాలి అని. ఇంకా ఆ అసుర స్వభావాలు ఉన్నటువంటి వాళ్ళ యొక్క లక్షణాలను ఆ భగవానుడు 16వ అధ్యాయంలో
వివరించినటువంటి అసురీ స్వభావాల యొక్క లక్షణాలను కూడా వివరించినటువంటి. ఇక ఈరోజు మనము ఆ భగవద్గీతలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగ యోగము లేదా శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయంలో మనము ముఖ్యంగా ఇక్కడ ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశం. సో ఏంటంటే ఇక్కడ అర్జునుడు అంటూ ఉన్నాడు, అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహో రజస్తమః. సో అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పనల ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల, తామసికుల అంటూ కృష్ణ భగవానుల వారిని అర్జునుడు అడుగుతూ ఉన్నటువంటి. అంటే ఇక్కడ శాస్త్రాలను పాటిస్తూ ఉండేటువంటి వారు, ఆ శాస్త్ర నియమాలను పాటించేవారు దైవీ స్వభావులని, ఆ శాస్త్ర నియమాలను పాటించినటువంటి వారు అసురులు అనేటువంటి అంశాన్ని చూస్తారు. అయితే ఇక్కడ అర్జునుడు అడుగుతున్నటువంటిది, శాస్త్ర విధులను పాటించకుండా స్వంత కల్పనల ప్రకారం శ్రద్ధ మరియు విశ్వాసాలతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు మరి ఈ 3 గుణాలలో అంటే సత్వగుణ లో ఉండేవారా, రజోగుణంలో ఉన్నవారా, తమో గుణంలో ఉన్నవారా అంటూ ఆ 3 గుణాలలో దేనికి చెందుతారు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. దానికి ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం ఇక్కడ చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు ఈ విధంగా సమాధానం ఇస్తూ ఉన్నాడు అర్జునుడు అడిగినటువంటి దానికి. ఓ అర్జున, దేహధారి అయిన జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి శ్రద్ధ సాత్వికము, రాజసము, తామసము అను 3 రకాలుగా ఉంటుంది. మరి వాటిని గురించి ఇప్పుడు నేను తెలియజేస్తాను, విను అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు ఇక్కడ ఆ శ్రద్ధలు అంటే సాత్వికమైన శ్రద్ధ, రాజసికమైన శ్రద్ధ, తామసికమైనటువంటి శ్రద్ధ అని 3 రకాలుగా ఉన్నటువంటి వాటిలో ఆ 3 గురించి తెలియచేస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నాడు. సత్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధసాయేవ సహ. ఓ భారత, ప్రకృతి అంటే వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ ఎవడూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. ఎందుకంటే ఇక్కడ ఎటువంటి స్వభావాలు ఉన్నవారు అటువంటి స్వభావాలతో కలిసిపోవడం జరుగుతూ ఉంటుంటుంది. సో అయితే ఇక్కడ జీవులకు అంటే మానవులకు ముఖ్యంగా 3 రకాలైనటువంటి శ్రద్ధలు కలిగి ఉండేవని, అది సాత్వికమైనటువంటి, రాజసికమైనటువంటి, తామసిక. మరి ఈ స్వభావాలలో ఈ శ్రద్ధలలో ఏ శ్రద్ధ ఉన్నవాడో ఆ శ్రద్ధ ఉన్నవాడితోనే కలిసిపోయేటువంటి అవకాశం ఉంటుంది.
అందుకే ఇక్కడ చెప్తున్నారు, ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. ఆ శ్రద్ధను అనుసరించి అతని యొక్క స్వభావము ఉంటుంది అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ మరి ఈ శ్రద్ధ అంటే ఈ గుణాలు అనేటువంటివి పుట్టుక అంటే ఎక్కడి నుంచి పుట్టారు అనేటువంటిది కాకుండా వారి యొక్క గుణాలను అనుసరించి ఉంటుంది అనేటువంటి వారి యొక్క స్వభావాన్ని అనుసరించి. ఎందుకంటే ఇక్కడ ఒకే కుటుంబంలో అంటే ఒకే తల్లి పిల్లలు అయినప్పటికీ కూడా ముగ్గురు అన్నదమ్ములు, విభీషణుడు, రావణుడు, కుంభకర్ణుడు. సో వీరు ముగ్గురు 3 గుణాలకు ఉదాహరణలుగా నిలిచినటువంటి వాడు. విభీషణుడేమో సాత్విక గుణంలో ఉన్నవాడు. మరి రావణాసురుడు రాజస గుణం ఉన్నటువంటి వాడు. ఇక కుంభకర్ణుడు ఆ తామస గుణానికి ఉదాహరణగా ప్రతినిధిగా ఆయన్ని మనము చెప్పుకుంటాం. ఇంకా చెప్తున్నారు, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూతగణాం చాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు, రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు, మరి తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అంటూ శాస్త్ర సమ్మతమైనటువంటి శాస్త్రాలలో సూచించబడినటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నట్టు. సత్వగుణంలో ఉన్నటువంటి మానవులు ఎవరైతే ఉన్నారో వారు దేవతా అర్చన చేస్తూ ఉంటారు అని, మరి ఆ రజోగుణంలో ఉన్నటువంటి వారు యక్ష రాక్షసులను అర్చిస్తూ ఉంటుంటారు అని, మరి తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలను వారు పూజిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తుంది. సాధారణంగా సత్వగుణంలో ఉన్నవారు ఈ విధంగా దేవతార్చన చేస్తుంటారు. రజోగుణంలో ఉన్నటువంటి వారు యక్ష రాక్షసులను, తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తారు అని చెప్తున్నారు. ముఖ్యంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే వివిధ రకాలైనటువంటి అర్చనలను. సో భగవంతుడు వివిధ రకాలైనటువంటి అర్చనాపరులను గురించి వారి బాహ్య కర్మలను బట్టి, వారు చేసేటువంటి కర్మలను బట్టి వారిని వర్ణిస్తూ ఉండడం జరుగుతూ ఉంది ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభహంకార సంయుక్తాః కామరాగ బలాన్వితాః. కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యా సురనిశ్చయాన్. సో ఇంకా చెప్తున్నారు, శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను దంభము అంటే కపటత్వము మరియు అహంకారం చే ప్రేరితులై చేస్తూ ఉంటారు. కామము మరియు మమకారముల చేత ప్రేరితులై వారు తమ శరీర అవయములనే కాకుండా వారి శరీరాలలోనే ఉన్నటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడుతూ ఉన్నారు అంటూ చెబుతుంది. ఇక ఇటువంటి బుద్ధిహీనులు అసురులుగా పిలువబడతారు. అంటే అసుర స్వభావాలు ఉన్నటువంటి వారు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైనటువంటి తపస్సులను కపటత్వము మరియు అహంకారం చేత ప్రేరితులైనటువంటి వాడు చేస్తారు అని, మరి కామము మరియు మమకారముల చేత ప్రేరితులైనటువంటి వారు తమ శరీర అవయవాలనే కాకుండా వారి శరీరంలోనే ఉన్నటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడుతూ ఉన్నారు. అటువంటి బుద్ధిహీనులు అసురులుగా పిలువబడతారు అర్జున అంటూ
చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి భారతః. హరే కృష్ణ. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణుః. మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ఆ ప్రకృతి 3 గుణాలను బట్టి సో 3 విధాలుగా ఉంటుంది అని, అలాగే యజ్ఞము, తపస్సు, దానము కూడా 3 విధాలుగా ఉంటుందని, వాటి మధ్య తేడాలను నేను ఇప్పుడు నీకు తెలియచేస్తాను విను అర్జున అంటూ ఆ భగవానుడు చెప్తూ ఉన్నటువంటి అంశాలు. ఎందుకంటే మనిషి ఇష్టపడేటువంటి ఆహారాలు 3 రకాలు. అంటే సాత్వికమైన ఆహారము, రాజసికమైన ఆహారము, తామసికమైన ఆహారము. అలాగే ఆహారాలతో పాటు ఆ యజ్ఞాలు, తపస్సు, దానాలు కూడా 3 రకాలు అని చెప్తున్నారు. అంటే సాత్వికమైనటువంటి యజ్ఞము, రాజసికమైనటువంటి యజ్ఞము, తామసికమైనటువంటి యజ్ఞము. అలాగే తపస్సులు కూడా 3 రకాలు. ఇక దానం కూడా ఇది సత్యమే అంటూ చెప్తుంది. మరి వాటి మధ్య ఉండేటువంటి తేడాలను నేను ఇప్పుడు నీకు తెలియచేస్తాను విను అర్జున అంటూ చెప్తుంది. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధ స్థిరా వృద్ధ్య ఆహార సాత్విక ప్రియ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఇక్కడ సత్వగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆహారంలో ఆయువును పెంచుతాయి అని, బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని కలగజేస్తాయి అని. మరి ఇక ఇవి అంటే సాత్వికులు ఇష్టపడేటువంటి ఆహారాలు రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అంటూ సో మరి వారు ఇష్టమయ్యేటువంటి ఆహారాలు అంటే సాత్విక ఆహారం, అవి ఆయువును పెంచుతాయి, బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు తృప్తిని కలిగిస్తాయి అని చెప్తుంది. ఇవి రసవంతము, పుష్టికరము అయినటువంటి ఆహారాలు అని చెప్తుంది. ఆరోగ్యానికి ఎటువంటి హాని కలిగించినటువంటి పదార్థాలు అని చెప్తుంది. సో సాధారణంగా ఆహారాలను మనము తయారు చేసుకున్నవి ఆ భగవంతునికి సమర్పించి, అంటే అది మహా నైవేద్యంగా ఉంటుంది, దానినే తీసుకోవాలి అని చెప్తూ ఉంటారు. అలా భగవంతునికి సమర్పించి తీసుకున్నటువంటి ఆహారాల వలన ఎటువంటి బంధనాలలో చిక్కుకొనరు అంటూ చెప్తూ ఉన్నటువంటి అంశం. తత్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పుగా, వేడిగా, పదునైనవి, పొడి అయినటువంటివి మరియు దహనం చేసేటువంటి ఆహారాలు సాధారణంగా రజోగుణంలో ఉన్న వారికి ప్రియమైనవి అంటూ చెప్తుంది. మరి ఇటువంటి ఆహారాలు అంటే రజోగుణంలో ఉండేవారు ఇష్టపడే ఆహారం ఏంటి ఆహారాలు అంటే ఇవి మనకి ఇక్కడ ఈ చాలా చేదుగా, పుల్లగా, ఉప్పుగా, వేడిగా ఉండేటువంటివి రజోగుణ సంబంధమైనటువంటి ఆహారాలు అని. ఇవి అంటే జీవునికి దుఃఖాన్ని మరియు బాధలను, రోగాన్ని కలగజేస్తాయి అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేద్యం
భోజనం తామస ప్రియ. సో తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినటువంటి అంటరాని వస్తువులతో కూడిన ఆహారము తామస గుణము ఉన్న వారికి ఇష్టమైనటువంటి ఆహారం అని చెప్తుంది. సో మరి ఇక్కడ ఒక భగవంతుని యొక్క ప్రసాదం తప్ప మిగిలిన ఏదైనా తినడానికి 3 గంటల ముందు తయారు చేసినట్లయితే అది దాని యొక్క స్వచ్ఛతను కోల్పోతుంది అని చెప్తుంది. సో ఈ విధంగా కుళ్ళిపోయినవి, రుచి లేనటువంటివి, వాసన పట్టినవి, ఇతరులు తినగా మిగిలినటువంటివి అన్నీ కూడా అలాగే అంటరాని వస్తువులతో తయారు చేసినటువంటి పదార్థాలు తమో గుణము అంటే తామస గుణము ఉన్న వారికి ప్రియమైనవి అంటూ చెప్తుంది. సో సాధారణంగా యు ఆర్ వాట్ యు ఈట్, మనం ఏదైతే తింటున్నామో అదే మన దేహంలో ప్రస్ఫుటిస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. సో మరి ఇక్కడ ఇంకా చెప్తున్నారు, అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టయ యుజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరుకొని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణములో చేయబడిందిగా చెప్తుంది. అంటే సమాజ హితం కోసం శాస్త్ర గ్రంథాలలో సూచించబడినటువంటి ఆ అంశాలను అనుసరించి. సో మరి విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడినటువంటి యజ్ఞము అని చెప్తుంది. సో మరి మనకి ఈ కలియుగంలో ఈ బద్ధ జీవులు, మందమతులైనటువంటి జీవులను ఉద్ధరించడానికి చైతన్య మహాప్రభుల వారు మనకి ఇవ్వబడినటువంటి ప్రచారంలో చేయబడినటువంటి అంశము మనకి మహాపారాయణ మంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవన్నామ స్మరణమే, హరినామ సంకీర్తనమే ఈ యుగధర్మం. ఈ కలియుగంలో ఈ భవబంధనాల నుండి బయటపడడానికి ఉన్నటువంటి ఏకైక మార్గము భగవన్నామ స్మరణం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ. సో ఇంకా చెప్తున్నారు, అభిసందాయతు ఫలం దంబార్ధమపి చైవ యత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడేటువంటి యజ్ఞము రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జునుడు చెప్తుంది. ఈ సమాజంలో పేరు ప్రతిష్టల కోసము, సో ఇతరులు మనని గౌరవించాలి అనేటువంటి ఉద్దేశంతో చేసేటువంటి దానాలు ఏవైతే ఉన్నాయో అది అంటే ఇక్కడ మనకి ఆ రజోగుణ సంబంధమైనటువంటి యజ్ఞంగా చెప్తూ ఉన్నారు. మరి
ఇంకా చెప్తూ ఉన్నారు, విధిహీనం మసృష్టానం మంత్రహీనం మదక్షణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్ష్యతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణలు లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామసిక యజ్ఞము అని అంటారు అర్జున అంటూ చెప్తుంది. అంటే శాస్త్రాలలో సూచించబడినటువంటి విషయాలపైన గౌరవం లేకుండా, సో ప్రసాద వితరణం లేకుండా, ఇక్కడ ఆ యజ్ఞం జరిగేటప్పుడు అక్కడ ప్రసాద వితరణం జరగాలి అని చెప్తారు. ఆ ప్రసాద వితరణం లేకుండా, అలాగే ఇంకా వేద మంత్ర ఉచ్చారణ లేకుండా, అంటే ఇక్కడ దక్షిణం లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞం ఏదైతే ఉందో దానిని తామస యజ్ఞము అని అంటారు అర్జున అంటూ చెప్తున్నారు కృష్ణ భగవానుల వారు అర్జునుడికి. ఇంకా చెప్తున్నారు, దేవద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. సో దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్తారు అంటూ చెప్తుంది. అంటే ఇక్కడ సాధారణంగా దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులు వంటి ఆ పెద్దలను పూజిస్తూ ఉండడం, గౌరవిస్తూ ఉండడం, పవిత్రంగా ఉండడం, శుచిత్వంతో ఉండడం. సో మరి సరళ స్వభావాన్ని కలిగి ఉండడం, బ్రహ్మచర్య వ్రతాన్ని పాటించడము అనేవి శరీరంతో చేసేటువంటి తపస్సులు అంటూ చెప్తూ ఇంకా చెప్తున్నారు, సత్కారమాన పూజార్థం తపోదంబేన చైవయత్ క్రియతే తదిహం ప్రోక్తం. సో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, సత్కారమాన పూజార్థం తపోదంబేన చైవయత్ క్రియతే తదిహం ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజన పొందడానికి కోసం గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణానికి సంబంధించినటువంటి తపస్సు అని చెప్తారు. ఇది అస్థిరమైనది, అశాశ్వతమైనది అంటూ చెప్తుంది. సో మరి ఈ అస్థిరము, అశాశ్వతము అయినటువంటి ఈ రజోగుణ సంబంధ తపస్సు ఏదైతే ఉందో ఇది అస్థిరం, అశాశ్వతము, ఉపయోగం లేనిది జీవుడికి అంటూ చెప్తూ ఉన్నాడు. మూఢ గ్రహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసే తపస్సు తమో గుణమునకు సంబంధించినదని చెబుతారు అర్జున అంటూ చెప్తారు. ఇంకా చెప్తూ ఉన్నారే, దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశకాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ప్రతిఫల వాంఛ లేకుండా,
సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైనటువంటి వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడే దానము సాత్వికమునకు సంబంధించినది అని చెప్పబడుతుంది అంటూ చెప్తుంది. సో మరి ఎటువంటి ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో, ఎప్పుడు పడితే అప్పుడు కాకుండా సరి అయినటువంటి సమయంలో, అలాగే సరి అయిన ప్రదేశంలో, ఇంకా యోగ్యుడైనటువంటి వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడేటువంటి దానం ఏదైతే ఉందో అది మనకి సత్వగుణానికి సంబంధించినటువంటి దానము అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. యత్ ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. కానీ ఏదో ఒక ప్రతిఫలాన్ని కోరుతూ స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అంటూ చెప్తుంది. సో ఆ విధంగా ఏదో ఒక ప్రతిఫలాన్ని కోరుకుంటూ పోయినట్లయితే అది అంటే లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసేటువంటి దానం. ఎందుకంటే ఒక్కొక్కసారి ఎవరో చెప్పారని లేదా ఎవరో అడుగుతూ ఉన్నారు అనేటువంటి ఉద్దేశంతో ఇష్టం లేకుండా కూడా కొన్ని చేయబడుతూ ఉంటుంది. మరి అటువంటిది అది వ్యర్థమే, అంటే అవి సంబంధం లేనటువంటిదిగా చెప్తుంది. సో కాబట్టి ఇక్కడ మనము ఆ రజోగుణ సంబంధానికి ఇటువంటి దాన్ని చెప్తుంది. ఆదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అంటూ చెప్తుంది. సో ఇక్కడ మనం చూసినట్లయితే ఇక్కడ చెప్తున్నారు, అనువుగాని చోట అకాలంలో అపాత్రుడికి. సో మరి అలా అంటే ఇక్కడ చూసినట్లయితే హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్, అంటే మత్తు పదార్థాలను తీసుకోవడానికి హెల్ప్ కావాలని అటువంటి వాడికి దానం చేస్తే అది మనకి తమో గుణానికి సంబంధించినటువంటిది అవుతుంది అని చెప్తుంది. అంటే నిరుపయోగమయ్యేటువంటిదిగా చెప్తుంది. ఇంకా చెప్తున్నారు, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధా స్మృతః బ్రహ్మణస్తేన వేదాచ యజ్ఞాచ విహితా పురా. సో ఇంకా చెప్తూ ఉన్నాను నేనా, ఓం తత్సదతి అంటే ఇక్కడ చెప్తున్నాను, అంటే ఓం తత్సత్ అనే 3 పదాలను సృష్టి ప్రారంభము నుండే ఆ పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అంటూ చెప్తున్నారు. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞములు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అంటూ చెప్తుంది. సో కాబట్టి ఆ సృష్టి ప్రారంభము నుండే ఓం తత్సత్ అనే ఆ 3 పదాలు ఆ పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. మరి ఆ భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలను చేసేటప్పుడు బ్రాహ్మణులు మరి ఈ 3 పదాలతో ఈ 3 పదాలను ఉపయోగిస్తూ ఉంటారు అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు, తస్మాదో మిత్యుదాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినం.
సో కాబట్టి యజ్ఞములు చేయటంలోనూ, దానములు ఇవ్వడంలోనూ, తపస్సులను ఆచరించడంలోనూ, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారమును ప్రారంభిస్తారు. ఆ ఓంకారంతో అంటూ చెప్తుంది. కాబట్టి యజ్ఞాలు చేయడంలో కానీ, దాన ధర్మాలు ఇవ్వడంలో కానీ, ఆ తపస్సులు ఆచరించడంలో కానీ, ఆ వేదాలలో విధులను, ఆ వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతోనే ప్రారంభిస్తూ ఉంటారు అంటూ చెప్తుంది. సో ఇంకా చెప్తుంది, తదిత్య నభిసందాయ ఫలం యజ్ఞ తపక్రియా దాన క్రియాచ వివిధా క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలములను ఆశించని వారు, ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి యత్నించేవారు తపస్సు, యజ్ఞము మరియు దానం చేసేటప్పుడు తత్ అనేటువంటి పదంను ఉచ్చరిస్తారు అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నా, సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అన్న పదానికి అర్థము సనాతనము, సనాతనమైన అస్తిత్వము మరియు మంగళప్రదము అని. ఓ మంగళప్రదము అని ఓ అర్జున, అది శుభప్రదమైన కార్యములను సూచించడానికి వాడబడుతుంది. సత్ అనేటువంటి పదాన్ని శుభప్రదంగా వాడుతూ ఉంటారు అని చెప్తూ ఉన్నారు. యజ్ఞే తపసి దానే చ స్థితి సదితి శోచ్యతే కర్మ చైవ యదత్తీయం సదిత్యేవాభిధీయతే. సో ఇంకా చెప్తున్నారు, యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో నిమగ్నం అవడాన్ని కూడా ఈ సత్ అనేటువంటి పదము వివరిస్తుంది. కావున ఈ ప్రయోజనంతో కూడిన ఏ పని అయినా సత్ అనబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి ఇస్తుంది. ఎందుకంటే యజ్ఞే తపసి దానే చ స్థితి సదితి శోచ్యతే అంటూ చెప్తుంది. అంటే యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో ఆ నిమగ్నం అవడాన్ని కూడా ఈ సత్ అనేటువంటి పదం సూచిస్తుంది. ఓం తద్విద్ అని అన్నగా. సో కాబట్టి ఇక్కడ ఆ ప్రయోజనంతో ఉన్న ఏ పనైనా సత్ అనబడుతుంది. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్య నో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞము, దానము, తపస్సు వంటిది ఏదైనా అశాశ్వతము. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో మరియు తరువాత జన్మలో కూడా పనికిరానటువంటిదే అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశం. సో ఈ విధంగా ఈ శ్రద్ధ త్రయ విభాగ యోగంలోని వివిధ రకాలైనటువంటి శ్రద్ధలు, సాత్విక, రాజసిక, తామసికమైనటువంటి ఆ శ్రద్ధలను ఆ భగవంతుడు వివరించినటువంటి అంశాన్ని చూసాం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ.
హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ సో మచ్ ప్రభుజీ. ప్రభుజీ అనౌన్స్మెంట్ చేయాలి. చేయండి మాత. ఓకే, థ్యాంక్ యూ ప్రభుజీ. ప్రభుజీ హరే కృష్ణ ప్రభుజీ. అందరు డివోటీస్ కి కూడా హరే కృష్ణ. ఇది లెవెల్ 1 కోర్స్, ఇది 18 days కోర్సు. దీని తర్వాత లెవెల్ 2 లో ఏంటంటే ప్రతి శ్లోకానికి ఎక్స్ప్లెనేషన్ అవన్నీ ఉంటాయన్నమాట. అందుకోసమని ఈ లెవెల్ 1 క్విజ్ కంప్లీట్ చేసేసుకొని లెవెల్ 2 కి జాయిన్ అవ్వమని అందరినీ రిక్వెస్ట్ చేస్తున్నారు ప్రభుజీ. ఇంకోటి ఏంటంటే ఇది లెవెల్ 2 లో మనకి అన్ని వీక్ లో 2 days క్లాసెస్ ఉంటాయి.